তিনোটা দৌলত আল্লাহ তাআলায় তান ইচ্ছায় আমরারে দিছইন, আমরা খুঁজিয়া মাগিয়া নায়। তাহলে এক সাহস দেখা যায়, এক হিম্মত দেখা যায় যে আল্লায় যখন মায়া করি ইমানও দিছইন, ইসলামও দিছইন, আর নবীর উম্মত বানাইছইন, একটা ডর আমরার হরি গেছে নাই, কমপ্লিট ডরটা হরি গেছে কি আমরার? আমার ভাই অকল, যে আল্লায় আমরা আনা খুজায়, আনা মাঙ্গায়, আনা চাওয়ায়, ইমান দিলাইছইন, ইসলামও দিছইন আমরারে, নবীর উম্মত দিছইন, ই আল্লায় তো আমরারে দুজখো দিতা নায় সহজে। দিবানি? না। আমরা যদি আমরার নিজর দুষে নিজর কপালো কুড়াল মারি, তে আল্লায় কিতা করবা? আল্লায় রাস্তা দুইটা দেখাইয়া দিছইন। অউ বামর রাস্তায় গেলে তুমি যাইন দুজখ পাইবায়, আর ডানর রাস্তায় ইহদিনাস সিরাতাল মুস্তাকিমো যদি উঠো, আমি আল্লার গেছে আইয়া পৌঁছি যাইবায়। কউক্কা সুবহানাল্লাহ। পেয়ারা হাজিরিন, দিল খুলিয়া মদিনার জমিনো হনু দুরুদ হাদিয়া করি, আর এর বাদে আমরার ইমানর বাল্ব অনো জ্বলবো। কানো জ্বলবো? মদিনা শরীফ সুইচ দাবানি অইবো, দুরুদ হাদিয়া করমু, আর ইমানর বাল্ব অনো জ্বলি যাইবো। কউক্কা সুবহানাল্লাহ। বিষয় যে আপনারা যদি মজলিসো ফাঁক থাকে, তে থুড়া থুড়া ঠান্ডার দিন আছে, অত তো গরমর দিন নায়, ফাঁক মারিয়া বইলে কিছু মানুষ জাগা অইবা। আমি তো দেখিয়ার অনেক জাগা ফাঁক আছে, জিকির করউক্কা আর ফাঁক মারউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। লৌহ ইনকিলাবের অস্ত্র মুখের লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ভাই, আপনারারে কইলাম থুড়া জাগা করতা, মাত কথা তো মাতিবার লাগি কইছি না। মাত বন্ধ না করলে ওয়াজ কিলা হুনবা? মাত বন্ধ করউক্কা। আল্লাহর শুকরিয়া আদায় করলে আল্লায় কইতরা তাইন দেইন আরো। বন্দায় আল্লাহর শুকুর আদায় যত করবো, তত বেশি নিয়ামত দেয়। আর যদি নাশুকরিয়ামি করে, আপনারা দয়া করি বউক্কা, আপনারা যারা বওয়া শুরু করে দয়া করি বউক্কা, পিছনে পেছনে দেখার সুযোগ দেখতাম। আপনারা দয়া করি বউক্কা, দয়া করি বউক্কা আপনারা। যে যেভাবে সুযোগ পান বউক্কা, বইয়া পিছনে পেছনে দেখার সুযোগ দেখতাম। পেয়ারা হাজিরিন, আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ, যেলা আপনারা মাত কথা মাতিতরা আর কথা খিয়াল দিরা না, টাইম কিন্তু যার। বাদে কইও না বুলে, "হুজুরে ইতা করলা কিতা, টাইম যারগি।" এর লাগি হুলস্থুল পরিবেশ করবা, নীরব অইতা নায়। আমি টাইমর মানুষ, এক মাতে শেষ। আমি ইতারে টাইমর গুরুত্ব দেই। আর এই পৃথিবীত আসমানর তলে জমিনর উপরে বুঝরায় না, কিয়ামতর দিন পস্তাইবায়। সব থাকি মূল্যবান জিনিস অইলো কি টাইম। এক মানুষ সব থাকি কিমতি জিনিস আল্লাহ তাআলা কইতরা টাইম, সময়। আর এই সময়র মূল্য যারা দিলে না, আমরার কিছু না, কিয়ামতর দিন পস্তাইবায়। আমরার ভারতর এক হুজুররে আল্লামা তৈয়বুর রহমান সাহেব হজো আছলা, তাইন হজো থাকি এ ফাইন তান ডবল এমএ পরীক্ষা তাইন দিছইন না, আইয়া দিতা। আইয়া ফাইন রেজাল্টো বোর্ডো তান নাম, তাইন পরীক্ষা পাস করিলিছইন। আল্লাহর অলি অকল, বুজুর্গ অকল, আমার ভাই অকল, তাইন কইছলা এক লক্ষাধিক মানুষর মজমুয়াত যে আল্লায় যদি কিয়ামতর দিন আমারে জিকাইন যে সময়টা কিতাত কাটাইছো, আমি ফেল মারতাম না। কউক্কা সুবহানাল্লাহ। আল্লাহর অলি অত দাবি করি কইরা, কইতরা আল্লায় যদি জিকাইন যে সময়র মূল্য দিছলায় নি, আমি ইনশাআল্লাহ হারিতাম নায়, আমি ডরাইতাম নায়। আমার তান ফুয়ারে তাইন নসিহত কররা, আমি অতটুক সময়রে গুরুত্ব দিছি। ভাই, সময়রে গুরুত্ব দেও। কথা যেটা যার, আমি গুনাগার অইতাম পারি, আমি নাফরমান অইতাম পারি, ইতা কথা আল্লাহ তাআলার কইয়া। আমার ভাই অকল, কথা যেইনউ অইয়া কইন, ইতা আল্লাহর কইন। কার কথা কইন? আল্লাহর কথা কইন। এর লাগি কনেওয়ালার আমল বালা নি, বাদ নি, কি লাম্বা নি, ধলা নি, কালা নি, ইদিকে দি আমরা কেউ চাই না, আমরা তো ওয়াজো গেলাম না অনে। আমরা অখানউ মনো অয় যে যেতাউ কউক্কা আল্লাহ রসুলর কথা কইরা, ঠিক না বেঠিক? পয়গম্বরে ইসলাম, আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইরা, আমার যে উম্মত অকলে জীবনর মূল্য দিবা, জীবনরে কিমতি মনো করবা, কোরআনরে ইজ্জত দিবা, হাদিস শরীফরে ইজ্জত দিবা, আমার আল্লাহরে আর আমারে ইজ্জত দেওয়া অইলো। আর আল্লাহ, আল্লাহর রসুলরে যারা ইজ্জত দেয়, আমলর দ্বারা, খালি মুখদি নায়, আমল, নমাজর সময় নমাজ পড়িতা, আল্লাহর হুকুমর সময় হুকুমরে মানতা, আজানর জবাব মুখদি দিতা, ফাও দিও দিতা। কইবা, "হুজুর, মুখদি ইখান বুঝছি এখন ইজি, ফাওদি জবাব কিলা?" বুলে, "ফাওদি জবাব অইলো কি, আজানর জবাব মুখদি দিতা, আজানর আল্লাহু আকবার, আল্লাহু আকবার কইতা, ঠিক আছে, মুখদি জবাব। ফাওদি জবাব অইলো আপনে আটিয়া মসজিদো যাইতা কি?" বুঝাইতাম পারছি নি? অইলো কি ফাওদি জবাব। ও আল্লাহ তাআলায় কইতরা, আর মুখে আর ফাওয়ে জবাব দেওয়াওয়ালা মানুষ যারা আজানর জবাব দেইন, এরারে আমি দূরই রাখতাম নায়, খুব দূরে রাখতাম নায়, নবীজিরে খালি নিকটে রাখমু, মুকামে মাহমুদ। কউক্কা সুবহানাল্লাহ। আর লাগে নি কুনটা? কত বড় খুশির খবর নায় নি? দয়ার নবীজির লগে আল্লাহ তাআলা বেহেস্তো মুকামে মাহমুদো রাখবা। অউ নবীজির উপরে কিছু সময় দুরুদ হাদিয়া করতা নি? দিল খুলিয়া কউক্কা, আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মাদ। আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। উপায় নাই, উপায় নাই রে ভাই, উপায় নাই। রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই। আমিন ইয়া, আমিন ইয়া আল্লাহ, তুমি আমিন। মোহাম্মদ মোস্তফা নবী জামিন, মোহাম্মদ মোস্তফা নবী জামিন। রব্বানা ইয়া, রব্বানা ইয়া আল্লাহ, রব্বানা মাফ করি দেও আমরার জীবনের যত গুনাহ, মাফ করি দেও আল্লাহ জীবনের যত গুনাহ। কউক্কা আল্লাহুম্মা আমিন। ভাই, অন্য গরু এগু যদি কুনু মানষে, আপনারা আমরা গরু তো ফালি, মইষ ফালি, ছাগল ফালি, যদি ছাড়িয়া দেওয়া যায়, তে ই গরুয়ে ই কথা বিবেক নাই যে কার জমিনর ধান কুনখানাইন, যেবা মনে কয় বায় গিয়া খাইবো, ঠিক না বেঠিক? আল্লাহ তাবারাকা ওয়া তাআলায় এই গরুরে ছাগলরে মইষরে যদি আপনে বান্ধিয়া রশি দি দেইন, তে আর ফাজিল জমিনো যাইতো নায়, অন্য খেতি করতো নায়, রশির চৌহদ্দর সীমারেখার ভিতরে খাইবো, ঠিক না বেঠিক? আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে অদৃশ্য একটা রশি দিয়া বান্ধিয়া দিছইন রে ভাই, যেলা মনে কয় অলা চলবার লাগি, যেলা মনে কয় অলা খাইবার লাগি, যেলা মনে কয় অলা ঘুমাইবার লাগি নায়। এক অদৃশ্য দেখা যায় না, তবে একিন আছে, যেলা আল্লাহরে আনা দেখিয়া, নবীরে আনা দেখিয়া, বেহেশত আনা দেখিয়া, দুজখ আনা দেখিয়া আমরা ঈমান আনছি না? আল্লাহ তাআলা কোরআন শরীফর উপরে আলিফ লাম মিম, যালিকাল কিতাবু লা রাইবা ফি কইয়াও কইতরা, হুদাল লিল মুত্তাকিন। এর বাদেও আল্লাহ কইতরা, আল্লাযীনা ইউমিনুনা বিল গায়ব। কইতরা মুত্তাকি লাগিয়া এই তামাম কোরআনে করিম ইখান যারা তাকওয়া এখতিয়ার করইন, যারার আল্লাহর উপরে ইয়াকিন আর বিশ্বাস আছে, গাইবর উপরে যারা ঈমান আনিয়া নমাজরে কায়েম করছইন, এরার সম্বন্ধে আল্লায় মেসেজ দিতরা, জাননি দিতরা যে তুমি যেন আসলে 100% অদৃশ্যমান এক মুমিন মুসলমান অকল, নবীজির পেয়ারা উম্মত, আমার পেয়ারা বন্দা অকল। গরু ইগুরে রশি দিলে যখন ফাজিল জাগাত যাইতো পারে না, আর রশি না দিলে যেছা যেনু মনে কয় অনু যায়। আমরা তো আসলে আসমানর তলে জমিনর উপরে এমন এক জীব, এমন এক প্রাণী, ইনসান সারা থাকি সম্মানী, ঠিক না বেঠিক? আমরারে তো আল্লায় গরু মইষ চাইলে বানাইতা পারলা অনে, ছাগল কুকুর বেকুর তো বানাইতা পারলা অনে, বানাইছইন না। আল্লায় আশরাফুল মখলুক ইনসান, আর ইনসানর মাঝে এমন এক কোয়ালিটি দিছইন, ইমান আর ইসলাম আর নবীর উম্মত, ঠিক না বেঠিক? আমার ভাই অকল, দিয়া কইছলা, তুমাতানতে যেলা মনে করিয়া চলবার লাগি নায়। আমি অদৃশ্য একটা রশি দিয়া বান্ধিয়া, রশিটার চালাক এলারে চাপিয়া মাতাইন, রশির গুলি আমার গেছে রিমোট কন্ট্রোল রাখছি, কউক্কা সুবহানাল্লাহ। এই রশির নাম অইলো গি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যেলা অউ জানোয়ার যেগুর কুনু বিবেক নাই, রশি দিলে এই কথা বুঝে যে অতখান পর্যন্ত যে সময় যাইতো চায়, তখন তার রিমোট কন্ট্রোল সারা অউ খুঁটার অনু আছে, ইনু রশি লাগাইল আছে, হে ইখান বুঝে। আর আমি টান দিলে দুখ পাইমু, আর আমি টান দি যদি হদ তাজাউজ করি, ওভারটেক করতাম চাই, ইখান ছিড়িতামও পারতাম নায়, আমি দুখ পাইমু আমার মুখর মধ্যে, আমার নাকর মধ্যে, ঠিক না বেঠিক? আল্লায় কইতরা, আমি তুমাতানরে যতটুক রশি দি ইল্লাল্লাহুর সীমারেখা দিছি, এর বাইরে যদি যাইতে চাও, দুখ পাইবায়, দুজখো জ্বলবায়। আমরা দুজখ চাই না, আল্লাহ দুজখ থাকি আমরারে মুক্তি দিয়া, কও জাহান্নাম ক্যান্সেল, কও ক্যান্সেল। আমরা চাই না, আমরা বেহেশত চাই। আল্লাহ, বেহেশত চাইতে গেলে আল্লাহর হুকুম মানা লাগবো, কউক্কা মানমু, কউক্কা আল্লাহুম্মা আমিন। ভাই, যদি মানবা, আল্লাহর গেছে সারায় কউক্কা, তো অখান আত উঠাই, আত উঠাউক্কা চাই, আত উঠাউক্কা, নারায়ে তাকবীর। ওলা এক গুড়ানি দেউক্কা, মাশাআল্লাহ, আত নামাউক্কা। আত উঠাইছইন আল্লাহরে, অখান সাক্ষী দিছইন যে আল্লাহ আপনার কথা মানমু, নমাজ পড়মু, হারাম থাকি বাঁচিমু। ওলা গুড়ানি যে দিছইন, ইখানর মতলব অইলো, আমরা আল্লাহ তুমার কথার বাইরা যাইতাম নায়, কউক্কা আমিন। আল্লাহ তুমার হুকুম আহকাম মানমু, কউক্কা আমিন। ও আল্লাহ ওয়াদা কররা, কইরা যদি আমার কথা মানো, তে হুনো, আমি তুমিতাইন জানো না, রুহানি জগতো আমি মায়া করি, দয়া করি। আমার ভাষাটা বুঝরানি? আমি রুহানি জগতো থাকতে সময় মায়া করি, দয়া করি, এহসান করি, করম করি। তুমাতানরে ইমান দিছি, ইসলাম দিছি। ইমান দিছি, ইসলাম দিছি। আমি তুমাতানরে দুজখো দিতাম নায়, আমি বড় দয়াবান আল্লাহ। আমি করিম, আমি রহিম, আমি রহমান দুনিয়া ওয়াল আখিরা। আমি বিলকুল না তুমাতানরে জাহান্নামো দিতাম নায়। তুমিতাইন সবটা বুঝার বাদে যদি নমাজ পড়ো না, কিতা করো না? তে আর রে ভাই, কুনু এবাদতে কাম অইতো নায়, কুনু জাত এবাদতে কাম অইতো নায়। আর যদি নমাজর জিন্দেগি অয়, নবীওয়ালা নমাজ অয়, সাহাবাওয়ালা নমাজ অয়, নবীওয়ালা রুকু অয়, সাহাবাওয়ালা রুকু অয়, নবীওয়ালা নমাজ খালি পড়লে অইতো নায়, তাও শর্ত আছে। নবীজির গঠনে সাহাবায়ে কেরাম অকলর আখলাকে হাসানা, উসওয়ায়ে হাসানা, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। নমাজটা নবীজির নমাজর হলে অইতে লাগবো। বুলে, "হুজুর, নবীজির নমাজ আমরা কিলা শিখতাম?" অউ হুজুর অকলে যেলা শিক্ষা দিছইন, যেলা শিক্ষা পাইছি, যেলা পড়িয়ার, তালা উলা না। আল্লাহ তাআলায় কইতরা, আমি আল্লাহর এখান কথা যদি মানিলাও, আমি আল্লাহ তাআলা যদি এক কথারে মানিলাও, তে তুমিতাইন আর দুজখো যাইতায় পারতায় নায়। আমি ওয়াদা করি দিলাম। আর আল্লায় ওয়াদা করলে আর দুজখো যাইমু নি? অউ আল্লাহর ওয়াদা করে আপনারা সারায় এক মতে দিলর কান খুলিয়া, জাহিরা কান খুলিয়া, ইলমে তাসাউফর আমি মাত মাতিয়ার, আপনারা যদি ঐক্যবদ্ধ অইয়া ওয়াদা করইন, বুলে, "ভাই, আইজ থাকি ওয়াদা করলাম যা, প্রত্যেক বুধবারে আমি তোরে ইনশাআল্লাহ 500 টেকা দিমু, তুই আমারে হেল্প করিস।" তখন ই ওয়াদা ইগু আমরা পুরা করি নাই। নমুনা দেখাইলাম, গরু মইষ ছাগল দিয়া, আমরারে তো আল্লায় গরু বানাইছইন না রে বা, সব থাকি দামি মখলুক ইনসান বানাইছইন না নি? অউ কইরা তুমাতানর সম্মান আছে, আমি কইয়ার একটা দড়ি, একটা রশি দিছি, ই রশির নাম অইলো গি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অউ লা ইলাহা ইল্লাল্লাহর মানি আর তর্জমা বুঝিয়া আল্লাজির এক হুকুমরে যদি আল্লায় কইতরা দুই না, তিন না, চাইর না, পাঁচ না, একটা বার লাগতো নায়। এক হুকুম, কয় হুকুম? এক হুকুম মনো রাখতে লাগবো সারায়, যারা উবানো, যারা বনো সারায়। আর ইটা দিলর মধ্যে অনুর সিম যে অনুর মোবাইল, অনু আপনারা অ্যাক্টিভ করউক্কা, অনু এন্ট্রি করউক্কা, অনু লাইফ টাইমর সিম যেটা, ইটা নষ্ট অই যার। আমরা খেয়ালও করিয়ার না। দুনিয়ার মোবাইল আর সিম যে ইগুর এমবি শেষ অইবার আগে টেনশন থাকে। পয়সা আমরা তৈয়ার করি, রেডি করি, 500 টেকা লাগবো না, এমবি অইতো নায়। আল্লাহ তাআলা কইছে, ইমানর এমবি, লা ইলাহা ইল্লাল্লাহুর জরিয়া যে লাগাইয়া থইছো, লাইফ টাইমর ইটা রিচার্জ লাগে না নি? ইটা লাগে, ইটা রিচার্জ অইলো আপনার আমার আমল, ভালা আমল অইতো। অউ আমল সারা ইজি আল্লায় করিয়া দিলাইবা, মাত্র এক আমল আল্লায় যদি পারইন, আল্লায় জিম্মা লই দিছইন, আর আল্লায় মুমিন অকলর যদি জিম্মা লই দেইন, আপনারা কউক্কা আর কুনটা লাগবো? ও আল্লাহ জিম্মা অগু কইরা হুনউক্কা, আমি পড়িয়ার কোরআনর আয়াত। وكان حقا علينا نصر المؤمنين. ও মুমিন অকল, ও মুমিন অকল, আমারে আনা থাকি যারা মুহাম্মদী ময়না অকলে, আমার পিয়ারা বন্দা অকলে ইমান আনছো, তুমিতাইন হুনো, কুনু বেটা লাগতো নায়, তুমাতানর খালিক ও মালিক আল্লায় জিম্মা লইলাইলাম তুমাতানর। আমার লাগি কর্তব্য, লাজিম, জরুরি, আমার মুমিনর পাড়ায় পাড়ায়, দুঃখে সুখে, রাত্রে দিনে, সফরে বাড়িয়ে, প্রবাসে দেশে, বিমানো সফরো গাড়িত, হর অবস্থাত, وكان حقا علينا نصر المؤمنين। আলাইকা কইছইন না আল্লাহ। আলাইকা কইলে তো বেজার লাগবে, বুঝলে? মানে একজন অইলো অনে। যেলা আল্লাহ দিয়া নবীজিরে কইছইন হনু মেরাজো, "আসসালামু আলাইকা।" নবী ইনু কেউ নাই, খালি আপনে। কা? আপনে। হ্যাঁ? সুবহানাল্লাহ বিহামদিহি। আল্লাহ ইনু কিন্তু কা কইতরা না। কইতরা, "كان حقا علينا।" আল্লাহ তাবারাকা ওয়া তাআলা কইতরা, আমি আল্লাহর লাগি তুমিতাইন সারা মুমিন মুসলমান নর নারী, পুরুষ এবং gents, ladies and gents ভাই অকল, সারা লাগিয়া আমি আল্লাহ তাবারাকা ওয়া তাআলায় মদদ করমু হামেশা। আর লাগে নি কুনটা? আল্লাহর মদদ আর লাগে নি? ও আল্লাহ তাআলায় কইতরা হুনো, এক আমল অগু যদি করিলাও, তে আমি আল্লায় তুমাতানর জিম্মা লইয়া বাকি ইজি করিয়া, আর বেহেস্তো সুজা আনি নবীজির লগে হাউজে কাউসারর পানি খাওয়াইমু। কউক্কা আল্লাহুম্মা আমিন। ভাই অকল, বুজুর্গ অকল, ও আমল অগু সমঝিয়া নেউক্কা, 18 পারা, সূরায়ে আল মুমিন, আল্লাহ তাবারাকা ওয়া তাআলা কইতরা, পৃথিবীর হকল মানষে যদি, আর এর মাঝে মুমিন অকলরে আগলাইয়া কইতরা, তুমিতাইন যদি আমি আল্লাহরে ডরাইয়া, যারা মনে করি যারা, দেখো, পয়লাও কইছি যে আমরারে একটা রশি দিয়া আল্লায় ছাড়ছইন। নমাজ পড়লে অইতো না, নমাজটার রুকু, নবীওয়ালা নমাজ, আল্লাহওয়ালা নমাজ, নবীওয়ালা সইজদা, আল্লাহওয়ালা সইজদা, নবীওয়ালা রুকু, আল্লাহওয়ালা রুকু, নবীওয়ালা কেরাত, আল্লাহওয়ালা কেরাত, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া, নবীওয়ালা হুতা, আল্লাহওয়ালা হুতা। নবীজির তরিকায় যদি কুনু মানুষ ঘুমায়, ঘুমাই গেল না নি? আল্লাহর নাম লইয়া নবীজির তরিকায় সকালে উঠিল, উঠিয়া পাইব তার ডাইন কান্দর ফিরিস্তায় লেখি দেখইন তো সারা অ্যাকাউন্ট ফুল অই গেছে। কউক্কা সুবহানাল্লাহ। কিতা অইলো? রাইত আল্লাহর নামে ঘুমাই গেল, আল্লাহর নাম লইয়া আল্লাহুম্মা বিসমিকা আমুতু হাইয়া কইয়া সকালে উঠিয়া নমাজ খান পড়লো, সারা রাইত কিচ্ছু করছে না, খালি ঘুমাইছে, নিজর জানে আরাম লইছে, রেস্ট লইছে। সকালে উঠার আগে আগে ডাইন কান্দর ফিরিস্তায় অ্যাকাউন্ট ফুল করিলিবা সওয়াব দিয়া। আর লাগে নি কুনটা? ও এর লাগি নবীজির তরিকায় যদি আল্লাহর বন্দা ডাইন আত অখান অনু দিয়া, বাদে যেছা পায় ঘুমাও। নবীজির তরিকায় পানি খায়, নবীজির তরিকায় সাংসারিক, পারিবারিক, অর্থনৈতিক, রাজনৈতিক, পিড়া, পিন্দা, উড়া, বসা, খাওয়া দাওয়া, সারা অয়। নমাজ যদি অয়, আল্লায় কইতরা, হাদিস শরীফ হুনউক্কা, আগে আয়াত পড়ছি। সাল্লু কামা রাআইতুমুনি উসাল্লি। নমাজ অলা পড়ো রে, যেলা নবীজিয়ে নমাজ পড়ছইন। কউক্কা সুবহানাল্লাহ। অউ নবীজির তর্জ তরিকায় নিহাজে নবী, মিজাজে নবী, তরিকায় নবীজি যদি আমাদের নমাজর জিন্দেগি হয়, আল্লাহ তাআলা কইরা বেহেশতর মতো seat okay confirm করি দিলে। অউ হুনউক্কা, এক আমল যেগু আল্লায় কইরা কই দিয়ার, সারা রেডি আছইন নি? বিসমিল্লাহির রহমানির রহিম। قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। সূরায়ে আল মুমিন, 18 সিপারা, প্রথম আল্লাহ তাআলা কইরা, অগুলো মানুষ ইহকাল পরকাল কামিয়াব, যেরায় নাকি قد أفلح কামিয়াব, উইনার, যেরায় الذين هم في صلاتهم خاشعون, মানে আল্লাহ খাইফুন, আল খাইফুন। আমার ভাই অকল, আল্লাহর জাতরে ডরাইয়া নমাজ পড়নেওয়ালা মানুষ ইহকাল পরকাল কামিয়াব। আর আল্লায় কইরা, আমি তোর দায়িত্ব লইমু না। এবো মরছি না, এবো বাড়ি ঘর টেকা পয়সা, এবো হকলতা লইয়া চলিয়ার দুনিয়াত আরাম করিয়ার, মগর সময় আইলে আল্লাহরে ডরাইয়া আল্লাহর ফরজ আদায় করি। আল্লায় কইরা, বাকি যত ইবাদত আছে আমি তোরে সব গুনা থাকি বাঁচাইয়া। আরে আল্লায় কইরা, وكان حقا علينا نصر المؤمنين, আমি তোরে মদত করমু, সহায় করমু। আর আল্লাহর মদত আর সহায় শামিলে হাল যেন অইবো, তার আর কুনু চিন্তা আছে নি? নাই, কুনু চিন্তা নাই। আমি 14ই দিন গিয়া রাইত শবে বরাত হকলে করছইন, প্রায় মানষে আল্লাহ আল্লাহ করছইন অনেকে। আমার ভাই অকল, দুই রাইত মোবারক রাইত, শবে বরাতর নমাজ পড়া লাগবো, শবে বরাত নফল, ইতা নাই, ইতাত আমি একমত নাই। আমি অখান জানি লাইলাতুম মুবারাকা কোরআন শরীফ আইছে। আল্লাহ আল্লাহ করতায়, জিকির আজকার করতায়, আগরবাতি জ্বালাইতায়, মোমবাতি জ্বালাইতায়। আমি এর লাগি ফুলতলি আর অতা আর অতা আর দেওবন্দি, আমার মাঝে ইতা একতলাফ নাই। আমি অখান জানি বেদাতি আমি জানতাম পারমু না। আল্লায় কিয়ামতর দিন ফুলতলি আর জমাতি আর সাইদি আর দেওবন্দি ইতা কইতা নায়। কইবা তাকওয়া লইয়াও, পরহেজগারি লইয়াও। আল্লায় কইবা, মোমবাতি জ্বালাইছো, আগরবাতি জ্বালাইছো, আগরবাতি মোমবাতি জ্বালানির কথা জিকাইতা নায়। আল্লায় কইবা, এই রাইত কোরআন তিলাওয়াত করছো নি? নবীজির উপরে দুরূদ পড়িছো নি? সহিভাবে কোরআন শরীফ লইয়া তিলাওয়াত করিয়া কোরআন শরীফ চুম্বক খাইয়া বুকুত লাগাইছো নি? অতা জিকাইবা, মোমবাতি আর আগরবাতি তুমি জ্বালাইছো নি? থাবড়া খাইবায়, থাবড়া খাইবায়। ইটা নায়, সাংগঠনিক মাত ভিন্ন কথা। আল্লায় কিয়ামতর দিন কইবা, সব সাহেব কিবলা, কাবা, জমাত, আপনার আল্লাহ সারাও, আল্লাহর কালাম মান কইবা, ইখানরে কদর করছো নি? বলে, জি হ্যাঁ। বলে, সিধা বেহেস্তো যাও, সিধা বেহেস্তো যাও। আর কুনু মাতউ নাই, মাত বুঝাইতাম পারছি নি? পেয়ারা হাজিরিন, এখন কথা লক্ষ্য দেখা, কালামুল্লাহ, কালামুল্লাহ, কালামুল্লাহ। আমার লগে কউক্কা, কালামুল্লাহ, কালামুল্লাহ। আল্লাহ, এই কালামর ইজ্জত আমরা করি কি না? এই কালামরে ইজ্জত কদর করি নি? ইজ্জত করার কারণে তো আইছি না নি? আমার ভাই অকল, ইয়াদ রাখিও, কিয়ামতর দিন আল্লায় কইবা, ও মুমিন মুসলমান অকল, যেরা আমি আল্লাহরে ডরাইয়া নমাজ পড়িছো, ই ডরানিত কুন্তা মাতাইতো নায়। বলে, আপনার বাড়ি সুজানগর শাহবাজপুর, আপনে ফুলতলি নি, আপনে জমাত নি, আপনে অতা কইবা, ওবা, قد أفلح المؤمنون। ও মুমিন অকল, আমি আল্লাহরে ডরাইয়া, মুমিন শব্দ আইছে, অন্য কিছু আইছে নি? আপনারা হাতো রেখা, অন্য কিছু আইছে নি? কুনু মাইর পুত আছে নি? মুমিনর মতো কিছু আইছে? এমনি তো বলতে হবে, এমনি না। আপনারা মাত বন্ধ যদি করইন না, তো আমি বন্ধ করা লাগবো। হুলস্থুল পরিবেশ হয়ে গেলে। ইটা তো বড় অবস্থা হয়ে গেল। আল্লাহ তাআলা কোরআন শরীফো কইরা, ও মুমিন অকল, ও মুসলমান অকল, ও ভাই অকল, আপনারা নীরবতা করউক্কা, নীরবতা এখতিয়ার করউক্কা। এই মুমিন শব্দর লগে আল্লায় কুনু সংগঠনর মাত আনছইন নি? যেন চেষ্টা করো, ইটা ভিন্ন মাত। মুমিন, আল্লারে ডরাইয়া নমাজ পড়ো, কিতা অইবো? বুলে, আমার বেহেশতর মতো জাগা কনফার্ম করি দিবো। ও মুমিন অকল, আমি আল্লারে ডরাইয়া নমাজ পড়ো রে, আমি তুমরারে বেহেশতর মতো জাগা ওকে করি দিমু। কউক্কা না সুবহানাল্লাহ। সুতরাং আমি আলী আহমদে এই অন্য কিছু বুঝি না, বেদাতি না, বেদাতি অইতে পারে না। আমরা বেদাতির খিলাফ ছাড়া, ঠিক না বেঠিক? আমরা সব বেদাতির খিলাফ, ঠিক না বেঠিক? বাকি সাংগঠনিক যেইন চেষ্টা করো, এক আল্লার কোরআনরে আঁকড়াইয়া ধরো এবং আল্লারে মানো, আল্লায় বেহেশতর ওয়াদা করছইন। কউক্কা আল্লাহুম্মা আমিন। পেয়ারে হাজিরিন, আমি বেমার, আমি অসুস্থ, আমি সার খাই থাকি, ও হুজুর আছইন, গাড়িত বনো আছলাম, আমি ওয়াজো যাইতাম পারছি না, আমি রোজা আছলাম, ক্যান্সেল করি আমি ডাক্তারর গেছে গেছি গি, ওয়াজ রাখছি, আমি মুনাফিকি করি না, ওয়াজ রাখিয়া না গেলে মুনাফিক। ইপার হিপার আমি ওয়াদার খিলাফি করি না। আমি 15-20 মিনিট, গতকালকে 5 মিনিট এক ওয়াজো ঘড়ি ধরিয়া 6 মিনিট দোয়া করি আইছি। আমি গাইল খাইতাম না, মাধ্যমর মানষে বকা হুনতা না করি আইছি। আল্লাহ তাআলা যদি আইতাম না, তে তো গাইলাইলা অনে। আইয়া এক দোয়াও যদি করিলাই, তবু গাইল খাইতাম না, আইছি। আপনারা আল্লাহ, আল্লার রসুলরে খুশ করতা নি? যদি খুশ করইন, তে প্র্যাকটিক্যালো দেখাইয়া দেউক্কা। হকল পয়লা বেশ নাবা, 10 জন মানষে 10,000 করি টেকা, 1000টা টেকা করি দেউক্কা চাই। পয়লা কে দিবা 1000টা টেকা ভাই? আমার হাজি জামাল আহমদ সাবে 1000 টেকা দিবা। বাজারর সেক্রেটারি মাসুম আহমদ সাবে আরো 1000, হাজি জামাল আহমদ 1000, 2000 টেকা। ভাই, লেখি নাও। 3 নম্বরে কে দিবায়? ওবা, বেয়াদবি বেশ, ওবা, বেয়াদবি করিও না, আমরা খাইতাই না এরকম তো। ইটা ভালো না। ইটা বাদ জিনিস। প্রবাসী আলমাস আহমদ সাহেব যেমন তার হয়ে গেছে। 3 নম্বর। খাইতাবন বিলাল আহমদ সাহেব 1000 টেকা। মগজু ব্যবসায়ী 1000 টেকা ভাই, লেখউক্কা। নারে তকবীর। আল্লাহ, আপনার পাঁচ বন্দায় দিয়া আছইন 5000 টেকা, আপনে কবুল করবো, দোয়া করবো ইনশাআল্লাহ। জামাল আহমদ সাহেব হরিনগর, 2000 টেকা জামাল আহমদ হরিনগর, ওবায়দি কউক্কা, আমারে কইবা। আমি কউক্কা। নারে তকবীর। আল্লাহ। হনু কউক্কা না, আমার গেছে কইন। দেখা, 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 বিশ্রামগঞ্জর কবির আহমদ সাহেব 1000 টেকা। ও আর বিশ্রামগঞ্জ। আচ্ছা, আর দুইজন তো হইছেন ভাই। সুফিনগর নুরুদ্দিন ভাই, নারে তকবীর। আয় আল্লাহ, আমার নুরুদ্দিন ভাই, যার জামাল হাজি সাহেব থাকি আরম্ভ করিয়া যতই দিছইন, সারারে কবুল ফরমাও। আর 1000 টেকা রইছে ভাই, কে দিতায়? নগদ একজনে দিলায় না নি 1000? নাই নি লগে? নাই নি? 500 500 করি দেউক্কা। দে ভাই, জলদি দেউক্কা। 1000ই আরো কয়েকজন চাই দেউক্কা রে বা। 1000 টেকা, 10 নম্বরে 1000 কে দিবায় ভাই? মাশাআল্লাহ, কিতা নাম কত? তেরাজ রং আমিরুদ্দিন 1000 টেকা। নারে তকবীর। ভাই জামিল ভাই 1000 টেকা, আপনে কবুল ফরমাও ইয়া আল্লাহ। নারে তকবীর। আল্লাহ, জামিল ভাই 1000 টেকা। ভাই, দেখো না, আল্লায় যারারে দিছে, আল্লায় যারারে দিছে, দেখো, অখন কাম আইবো আখেরাতর দিন। তুমি যাও, তুমি। আমার কাছে। বিশ্রাবন কবির আহমদ সাহেব 1000 টেকা। আয় আল্লাহ, আপনে কবুল ফরমাউক্কা। আচ্ছা ভাই, আল্লায় যারারে দিছইন রে বা, থুড়া থুড়া দেইন না, 500 করি দিলেও তো অইবো। আল্লাহ তাআলা যখন দিছইন, আমি দোয়া করমু, মুসাফির মানুষ, আমারে দোয়া করবা। আল্লাহ তাবারাকা ওয়া তাআলা জরুরত পুরা করুক। اللهم آمين، وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين يا رب العالمين. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأدخلنا الجنة مع المتقين والأبرار برحمتك يا عزيز يا غفار يا رب العالمين يا الله. ইয়া আরহামার রাহিমিন, খালিক ও মালিক ও আল্লাহ, করিম ও গফফার, বান্দি গোলামের সাথে কিসের বিচার? ইয়া আরহামার রাহিমিন, জীবনে যত গুনাহ করিলাইছি, যারা থাকি শর্মিন্দা অইয়া তওবা করলাম। আয় আল্লাহ, আমি বুড়া মানুষ, পথিক মানুষ, মুসাফির মানুষ, রে বা আল্লাহ, খাতা কার, গুনাহ কার, সিয়া কার, তথাপিও তোমার। আয় আল্লাহ, আমরার জীবনর গুনারে মাফ করিয়া দেও। আমরার মাই বাপর গুনাহ, দাদা দাদি, নানা নানি, হউর হউরি, খেশ আকারিব, ভাই বিরাদর, আত্মীয় স্বজন, আয় আল্লাহ, সারার গুনারে মাফ করি দেও। আয় আল্লাহ, আইজকুর এই কোরআনে করিমর অনুষ্ঠানরে, পবিত্র কোরআনে করিমর অনুষ্ঠানরে কবুল ফরমাও। আয় আল্লাহ, এই কমিটিরে কবুল ফরমাও। আয় আল্লাহ, ইমাম সাবরে কবুল ফরমাও। আয় আল্লাহ, আমার হাজী জামাল সাবরে কবুল ও মঞ্জুর ফরমাও। আয় আল্লাহ, যত ভাইয়াইন্তে কথা দিয়া, টেকা দিয়া, সময় দিয়া এই অনুষ্ঠানরে তৈয়ার করছইন, সারারে কবুল ফরমাও। বেমারিরে শিফা করি দেও, বেওসিলারে ওসিলা দান করো। আয় আল্লাহ, নিরাশ্রয়রে আশ্রয় দেও। আয় আল্লাহ, অর্থ এলাকাত এই কোরআনে করিমর নূর দি মনোহর করি দেও রে বা আল্লাহ। আল্লাহ, আমি বেমারি মানুষ, ইয়া আরহামার রাহিমিন, আমার ভাইয়াইন্তরে সময় দিতাম পারলাম না। বেমারি হিসাবে আইয়া, ইয়া আরহামার রাহিমিন, যা সময় দিলাম তা কবুল ও মঞ্জুর ফরমাও। আল্লাহ, কাল কিয়ামতর দিন যেলা নবীজির উম্মত আমরা এক লগে নবীজির লগে থাকতাম পারি, ওলা পাক্কা নমাজি বানাইয়া দেও, ইয়া আল্লাহ। এক কোরআন, এক আওয়াজ, এক আজান, এক কলিমা, এক নবী। সুতরাং এক আর নেক হিসাবে চলবার তৌফিক আতা ফরমাও। আল্লাহ, বিশ্বর মধ্যে আমন আর শান্তি দেও। আল্লাহ, বাংলাদেশর মধ্যে আমন আর শান্তি দেও। আল্লাহ, দেশে প্রবাসে অনেক মানুষে মদত করছইন। আয় আল্লাহ, এরারে তুমি কবুল মঞ্জুর ফরমাও। আয় আল্লাহ, হামাস আর ফিলিস্তিনর মুসলমানরে মায়া করো হে দয়াল। আল্লাহ, কুল বিশ্বর মধ্যে, জগতর মধ্যে আমন আর শান্তি আনি দেও। আয় আল্লাহ, আমার নওজোয়ান অকলরে কবুল ও মঞ্জুর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, এই মতো অনুষ্ঠান হামেশা করার তৌফিক আতা ফরমাইও। আর এর কাল কিয়ামতর দিন নাজাতর জরিয়া বানাইয়া দিও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. আল্লাহ, আমি বেমারি মানুষ, সারা ভাইয়াইন্তর দিলো, ওখানতা আনিয়া দিও। বলে, "হুজুর বেমারি মানুষ, আমার লগে মুসাফা, মুআনাকা, আর কেউ ছোঁয়াছুঁয়ি করইন না জানি, আমি কষ্ট পাই।" আল্লাহ, আল্লাহ, আপনারে রাখি রাখি কইয়ার, আমি বেমারি মানুষ, আমার কষ্ট অয়, সারার দিলো সবর দিও। বলে, হুজুরে কান্দিয়া দোয়া করছইন, খালি আমারে দেখইন জানি, আমারে ছোঁয়াছুঁয়ি করইন না জানি। আল্লাহ, আল্লাহ, নবীজির ইজ্জতে আমরার দোয়ারে কবুল ও মঞ্জুর ফরমাও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين برحمتك. তেরা করমর আজিমুদ্দিন ভাই 500 টাকা দিছে। মাশাআল্লাহ, আল্লাহ। 1000 মসজিদে দিছেন, আল্লাহ কবুল করুন। ভাই, ছবি মারি। নারে তাকবীর! নারে তাকবীর! হুসাইন হুজুরের আগমন! নারে তাকবীর! ও, হ্যালো, হরো মিয়া, হরো। হরো মিয়া। হুজুর। নারে তাকবীর। আল্লাহু আকবার। মাওলানা আলী আহমদ হুজাই হুজুর। নারে। সম্মানিত তাওহীদি জনতা, কেউ কোনো বিশৃঙ্খলা সৃষ্টি করবেন না, দয়া করে কেউ কোনো বিশৃঙ্খলা সৃষ্টি করবেন না। ওই লাঠি মার দিলা। ওই মাইর লাগিছে। আমাদের এলাকার সম্মানার্থে কেউ কোনো বিশৃঙ্খলা সৃষ্টি করবেন না, দয়া করে কারোর জন্য যেন কোনো ক্ষতি না হয়। আমরা উদ্দেশ্য রাস্তা দিয়ে রাস্তা ক্লিয়ার করে কেউ কোনো সমস্যা সৃষ্টি করবেন না, প্লিজ। এলাকার সম্মানার্থে আপনারা কোনো বিশৃঙ্খলা সৃষ্টি করবেন না, দয়া করে কোনো বিশৃঙ্খলা সৃষ্টি করবেন না। ভিডিও করো না কেনে? সম্মানিত তাওহীদি জনতা, আমাদের অতিথিকে আপনারা দেখে দেন। আপনারা পিছনে গাড়ি, আপনারা আমাদের অতিথির গাড়ি গাড়ির সামনে না রাখি। সম্মানিত মেহমানবৃন্দ, মেহেরবানি করে আপনারা হুজুরের গাড়ির সামনে থেকে আমরা সরে যাই। হুজুরের গাড়ির সামনে থেকে আমরা সরে যাই। ও ভাই, খবর রাখিছে। নারে তাকবীর! নারে তাকবীর! আবার দেও, আবার দেও, শেষ করো। আমরা বক্তব্য দেই। সম্মানিত ভিউয়ার, শেষ, যাই হুজুরর কাম, লাঠি বাড়িয়ে গিয়া। লাঠি দি বাড়িয়ে হুজুর এখন লাঠি দি বাড়িয়ে একবারে খাতাই। এই, দেখিস। ওখান দেখা মানে, ওখান মনে করো। ও উঠাই যাই রে ওখানে। আমি কই কিছু, আমরা উঠাই। আমরা সবাই রাস্তার দাঁড়িয়ে থাকে, আমরা সবাই প্যান্ডেল বসে পড়ি। আমাদের মেহমান হযরত মাওলানা খবরুদ্দিন ডাক্তার সাহেব, হযরত আলী মাদ্রাসা, হুজুর আমাদের উপস্থিত আছেন। আমরা সবাই প্যান্ডেলে বসে পড়ি। সম্মানিত হুজুর, এ পর্যায়ে আপনাদের সম্মুখে হযরত মাওলানা খবরুদ্দিন ডাক্তার সাহেব হুজুরকে, হুজুরের গুরুত্বপূর্ণ ও লাইনে জোর নাই ভাই।